이제는 증상별로 한 바퀴를 돌 생각이에요. 뭐 호흡기, 순환기, 심혈관계, 그 다음에 정형 근골격계, 그다음에 신경계, 여성질환, 또 뭐 있지? 뭐 그런 식으로 돌 예정이에요. 돌고 8단계도 한번 하고 장 마사지도 한번 하고 성장 마사지도 한번 할 수 있으면 할 수 있을까 모르겠지만 할 수 있으면 한번 해보고, 전에 없었는데 이런 분이 되게 많으시고요. 대부분 다 아토피와 비염 때문에 지금 되게 많이들 고생을 하고 계세요. 그래서 제 1탄으로 호흡기를 잡았어요. 일단 이제 호흡기 좋은 오일들을 소개시켜 드리기 전에 이제 호흡기에 대한 이제 호흡기 질환이 왜 오는지에 대한 얘기를 먼저 해야 되겠죠. 일단 호흡기 질환이라고 하면 대표적인 게 감기, 뭐 독감, 뭐 이런 거, 이런 그쵸? 인플루엔자 감염이 제일 대표적이겠죠. 그리고 좀 심해지면 기관지염, 폐렴, 만성으로 가면 이제 축농증, 비염, 이런 상태가 되는 거잖아요. 또 아니면 더 만성으로 가면 이제 어르신들 뭐 물 차는 폐수종, 뭐 아니면 뭐 협류종 뭐 이런 것들까지 가는데, 일단은 가장 기본적으로 이제 호흡기의 문제가 왜 오느냐, 보통 환절기에 면역력이 뒤죽박죽 되면서 이제 오는 것들이 이제 가장 가벼운 게 이제 감기부터 오기 시작을 하잖아요. 그래서 한국이란 나라가 사실이 뚜렷하다 보니까 몸의 변화가 굉장히 다양하고 거기에 적응하다 보니 한국인들 면역력이 뛰어난 것 같긴 하고요. 하지만 그래도 내가 조금 피곤하거나 힘들면 환절기에 딱 환절기를 이제 타게 되는데, 그게 딱 요즘인 것 같아요. 10월지만 2주 사이에 가을이 왔다 갔어요. 지금 겨울로 들어가는 초입이고 가을, 늦가을 딱 그 느낌이 딱 나는데 오늘도 겁나 춥더라고요. 그래서 기본적으로 호흡기의 모든 증상의 원인은 냉기예요. 선생님들 찬바람을 쐬거나 감기에 걸릴 때 제일 처음 증상에 콧물이 나오는 거잖아요. 그쵸? 보통 대부분 다 호흡기에 갑자기 뭔가 신호가 온다. 그럼 대부분 다 콧물로 시작을 해요. 그럼 콧물은 왜 나올까 우리 몸에서? 그래서 제가 늘 말씀드리다시피 우리 몸에서 나는 모든 반응은 내 자신을 보호하기 위한 반응인데, 도대체 뭘 보호하려고 콧물이 나올까? 보통 처음에 맑은 콧물이 나오다가 내가 이걸 컨트롤을 못하면 이게 불투명한 하얀 콧물로 바뀌었다가 이게 염증이 생기면 노란 콧물이나 연두색 콧물로 바뀌죠. 그래서 보통 병원에 가면 노란 콧물이 나오기 시작할 때 항생제를 처방해요. 이제 염증이라고 얘기하고, 그 전까지 염증까지는 아니라고 얘기를 하면서 그냥 따뜻하게 해주세요 라고 얘기를 하는 게 보통 콧물 단계예요. 감기 초기. 너무 훌쩍훌쩍 거리고 애들이 이 콧물이 나오는 반응은 딱 하나예요. 냉기를 빼려고 하는 반응이에요. 선생님들 이거 이렇게 얘기하면 조금 애매할 텐데 밑에서 냉 나오죠. 냉이 나온다는 얘기 들어보셨죠? 정말 냉이 나오는 거예요. 냉기가 나오는 게 냉이거든요. 그게 자궁에서 나오면 냉이고 코에서 나오면 콧물이에요. 선생님들 그냥 똑같아요. 기전은 다 똑같아. 점막의 반응이 똑같기 때문에. 그래서 초반에 몸을 따뜻하게 해주면 낫는 거고요. 그래서 내가 환절기마다 감기가 걸린다 그러면 내 몸을 따뜻하게 미리 준비를 해 놓으면 환절기를 무사하게 지나갈 수 있는 거거든요. 그래서 몸을 따뜻하게 하는 오일들을 쓰거나 옷을 좀 따뜻하게 입거나, 주로 목을 많이 이렇게 감싸고 등 따시고 목 감싸면 감기 안 걸려요. 선생님들 그거 아세요? 감기는 보통 등이 시렵거나 오싹오싹 춥거나 목이 찬바람에 노출되면 감기가 와요. 한국 사람들의 특징이에요. 그래서 음양원에까지 나오면 너무 어렵겠지. 그래서 이 따뜻한, 보통 우리 냉기를 앞에서 느끼는 사람들은 별로 없어요. 그냥 선뜻한 거지 배하고 가슴에서 냉기를 느끼진 않아요. 보통 냉기는 등짝에서 많이 느끼잖아요. 그러니까 등을 따뜻하게 하시고 목 둘둘 감아주는 거고. 그래서 한국 사람들, 한국 문화가 온돌 문화가 발달을 한 거고요. 그 계절적으로 보시면 겨울에 우리가 준비하는 게 장을 이렇게 겨우 내내 먹는 게 보통
김치하고 온돌방에 등짝 지지면서 시래기 같은 거 된장국 많이 끓여 먹어. 옛날에. 지금 뭐 철이라는 게 없으니까. 근데 옛날에 그렇게 해서 겨울을 났단 말이에요. 그래서 겨울에 짠 음식이 굉장히 좋아요, 몸에. 이게 등짝 시린 걸 많이 막아줘요. 그래서 한국 그 문화를 잘 보면 한국인의 체질을 좀 이해하실 수 있는데 도움이 되세요. 그래서 한국인은 등이 좀 풀려야 면역이 좀 풀리는 건 맞는 것 같아요. 배고프세요? 나 먹는 얘기 안 했어? 아, 먹는 얘기 했구나. 죄송해요. 먹는 얘기 했네. 이런 날씨에 지금 배고프면 김치전 지져 먹으면 참 맛있는데 살이 찐다는 거지. 중요한 건 한국인들은 이 체중과의 전쟁에서 이 야밤에 이 찬바람 솔솔 불 때 그 뜨끈하고 매콤하고 짭짤한 김치전 이게 딱이거든요. 그거를 못 먹는다는 거지. 그죠? 예. 그래서 그 기전을 좀 이해하실 필요가 있어요. 그래서 짠 거를 많이 안 드시는 분들이 겨울에 좀 골골하시는 분들도 계실 수 있고, 만약에 내가 등이 자주 시리고 방광염이 자주 오고 또 뭐 있을까? 뭐 그렇다면 겨울에는 조금은 짭짤하게 드셔주는 게, 아 죄송해요. 드셔주는 게 좋으세요. 이건 체질 섭생 좀 얘기라서. 그러면서 같이 드셔주는 게 새콤달콤한, 겨울에 이제 우리가 신김치 먹잖아요. 동치미나 이렇게 신김장김치를 먹는 거, 신거 굉장히 좋거든요. 그게 목에 좋아요. 그래서 그런 식으로 이제 겨울에 음식을 많이 먹었어요. 우리 조상님들은 지혜롭게도. 근데 이제 우리는 그러지 못하니까 우리가 할 수 있는 건 이제 환절기 전에 몸 따뜻하게 해놓는 거. 제가 수업을 할 때 늘 말씀드린 게, 이제 안 할게. 먹는 얘기 그만할게요. 죄송합니다. 죄송해요. 먹는 얘기 그만할게요. 제가 먹는 걸 좋아해서 그래요. 제가 수업할 때 내 10월쯤부터 말씀드리는 게, 겨울에 되면 이제 꿀을 좋아하시는 분들은 꿀에다가 레몬 5, 진저 3, 시나몬 1 비율로 섞어서 놓고 그걸 드시라고 말씀을 드렸었어요. 왜냐하면 향신료 계열 오일들이 뜨겁고요. 뜨거우니까 미리 몸을 따뜻하게 준비하는데 굉장히 좋고 대사가 잘 되니까. 그래서 향신료 오일이 이 정도가 향신료 오일이라고 말할 수 있을 것 같아요. 몸을 따뜻하게 하는 거, 먹을 수 있는 거, 일단은 클로브, 정향, 온가드에 되게 많이 있어서 제가 온가드도 이쪽으로 분류를 했고요. 그 다음에 투메릭 강황, 좀 향이 좀 거시기 하긴 한데 얘는 캡슐로 넣어서 드시면 좋고요. 투메릭 드실 때 주의할 점은 얘가 강황인데요. 강황 가루랑 강황 오일이랑 약간의 흡수한 성분이 다르대요. 그래서 드실 때 강황 가루만 같이 먹으면 동양인들은 거의 강황이 흡수가 안 된대요. 그래서 투메릭을 드실 때는 강황 가루랑 같이 드시면 굉장히 좋대요. 그래서 강황 가루를 어떻게 퍼먹어? 그랬더니 저 아는 분이 알려줬어. 캡슐을 강황 가루에 콕 찍으면 이만큼이 차더라고요. 그래서 그걸 몇 개 담아놨거든요. 그거 캡슐 하나씩 드시면서 강황 가루 드시면 훨씬 흡수가 잘 되고 몸 따뜻해지실 거고요. 그 다음에 시나몬 맛있잖아요. 시나몬이 굉장히 달아요. 근데 만약에 꿀이 내 몸에 안 받아, 저는 꿀이 안 받아요. 저는 꿀을 먹으면 속이 훑어요. 저 같은 경우는 그 마스코바도 원당 같은 거 있죠? 설탕이에요. 이거는 위 안 좋으신 분들도 되게 좋아요. 그런 타놓고 드시거나 나 단 거 싫어 하시면 그냥 맹물에다가 타서 이렇게 레모노, 진저삼, 시나몬 1의 비율로 타놓고 그걸 이제 물에 타서 드셔도 맛있고요. 아니면 그냥 온가드를 꾸준하게 드셔도 되게 좋아요. 여기에 진저와 시나몬이 시나몬이 들어있고, 그 다음에 스마틴세시에는 진저와 시나몬과 레몬과 페퍼와 자몽이 다 들어있으니까 스마틴세시를 좋아하시는 분들은 스마틴세시를 드시면 되세요. 제가 추석 때 이제 그 먹던
잘 조절하고 있다가 내가 추석 때 뚫렸어요. 추석 때 그 연휴가 길면서 연휴 때 먹고 놀고 친구들 만나고 막 이러면서 제가 고삐가 풀린 게 10월 말까지 그랬거든요. 그래서 10월 중순쯤에 정신을 좀 차려가지고 더 찌면 안 되겠다. 먹기는 먹지만 더 찌면 안 돼 싶어 제가 스마트앤 슬림의 소시 쑥치게를 제가 하루에 6개에서 8개를 먹었거든요. 그랬더니 몸이 되게 뜨거워지더라고요. 진짜 체온이 많이 올라가는 게 느껴져요. 특히 그걸 먹고 운동을 하면 땀이 장난 아니게 나거든요. 그래서 이거 효과가 있구나 이런 생각을 했었는데, 꿀을 좋아하시면 타놓고 드시면, 타놓으면 그냥 한 숟가락씩 퍼서 드시면 되니까 훨씬 편하세요. 그렇게 하시면 감기 예방이 되실 거고, 비염이 있으신 분들 되게 좋은 게 뭐냐면, 그 호흡기가 안 좋으신 분들은 소화기도 그닥 좋지 않아요. 그러니까 비염할 때 또 얘기를 하겠지만, 호흡기하고 소화기가 경락이 어쨌든 크게 보면 같은 경락이에요. 그래서 폐기운이, 호흡기가 약하신 분들은 소화가 잘 안 되고 변이 별로 안 예뻐요. 호흡기 나쁘신 분들 치고 황금변 보시는 분이 거의 없고, 보통 묽은 변들을 굉장히 많이 보세요. 그래서 이걸 드셔주시면 훨씬 좋아요. 이렇게 보통 그 폐에 좋은 음식이라고 하면 매운 거, 그다음에 화한 거, 비린 거 이런 게 좋고요. 위장에 좋은 음식이 단 거거든요. 단 거, 약간 느끼한 거 이런 거. 그러니까 꿀을 같이 드시면 위장과 폐 다 같이 좋고, 난 꿀 싫어. 근데 위장이 약하니까 위장과 호흡기 약해 그러시면 설탕, 그 마스코바도 원당 있죠. 흑설탕. 그러니까 그 백설 흑설탕 말고 원당 흑설탕이 있어요. 마스코바도 원당. 그거를 고봉으로 한 숟갈 타서 찻잔에다가 넣고 뜨거운 물을 부어 드시면 속이 확 풀려. 위 나쁘신 분들 정말 제 강추. 그러면서 테라지하고 젠제스 드시면 굉장히 효과가 좋으실 거예요. 그래서 면역력을 좀 키워 주시면 좋을 것 같고, 내가 봄에 힘들어 하시면 겨울 한철 그렇게 드셔 주시면 봄에 훨씬 괜찮아지실 거예요. 일단 그래서 감기는, 근데 일단 감기가 어쨌든 예방은 이렇게 하는데, 내가 자칫하면 또 걸리잖아요. 우리가 또 이렇게 우리가 맨날 긴장하고 있을 수 없으니까 방심을 하면 걸려요. 훌쩍훌쩍 거리고. 그럼 초기에는 디퓨저 빵빵하게 하시고, 온가드 열심히 드시면 잡혀요. 솔직하게 잡혀요. 저는 감기 걸리면 그냥 온가드를 물에 타서 안 먹어요. 그냥 캡슐로 서너 방울씩 서너 번 먹고, 중간중간 목이 좀 칼칼할 때마다 계속 이렇게 한두 방울씩 계속 먹고, 그다음에 스마트해지신 물을 하루 종일 먹어요. 그러면 그냥 잡혀요. 초기에는 그래요. 디퓨저 하고 하면. 근데 이걸 내가 못 잡았어. 그래서 심해졌어. 2주가 넘어갔어요. 그래서 이제 막 너무 심해요. 그러면 제가 하는 방법은, 향신료로 몸을 뜨겁게 냉기를 빨리 보내야 되거든요. 그래서 제가 하는 방법은 클로브 3방울, 그 다음에 프랑킨센스 3방울, 그다음에 전 개인적으로 모략이 되게 잘 들어요. 그러니까 모략 같은 경우가 폐를 되게 뽀송뽀송하게 말려주거든요. 안녕하세요, 알리님. 애들을 온가드 비들레 먹으면 되고, 온가드 비들레를 한꺼번에 많이 먹게 매우면 그냥 삼키라고 하셔도 조그마니까. 그래서 애들을 그렇게 주시면 좋고, 초기에는 페퍼민트 비들레도 굉장히 좋아요. 그래서 제가 먹는 건 클로브 3, 프랑킨 3, 모략 3 이렇게 해서, 이 모략하고 프랑킨이 폐강장제잖아요. 폐강장제. 요 3방울씩을 넣어서 아침 저녁으로 먹고요. 디퓨저 빵빵하게 틀고요. 8단계를 매일 해요. 8단계를 매일 하고, 가슴에다가 자기 전에 잠 깰까봐 이 프랑킨 모략하고 유칼립투스, 프랑킨센스, 모략, 유칼립투스 요 3개를 가슴에다가 이렇게 다 바르고 자요. 그렇게 한 3일 정도 하면 나아요. 근데 되게 신기한 게 뭐냐면, 감기 걸렸을 때 그렇게 오일을 쓰잖아요. 그러면 감기가 그냥 스르르 사그라지는 게 아니라, 콧물 감기 하루, 몸살 감기, 저 같은 경우는 사람들마다 오는 감기가 다르니까, 콧물 감기 하루, 딱 깨면 귀신같이 콧물이 멈춰요. 몸살 감기 하루,
기침 감기 하루. 이렇게 딱 3일 하고 끝나요. 근데 끝났다고 방심하시면 이렇게 지지부진한 감기가 오래 가요. 그래서 그때 마지막 날에 8단계 해주시고 하던 거 계속 마지막 날까지 해주시면 깔끔하게 떨어지는 게 감기세요. 선생님들이 보통 감기약이라고 하면 감기약은 약이 없어요. 바이러스가 워낙 변형을 잘하는 애들이기 때문에 딱히 감기에는 약이 없어요. 독감 솔직히 별 약은 없어요. 근데 약이 없기 때문에 보통 이제 맑은 콧물 날 때 따뜻하게 하라고 하고 콧물 멈추는 약을 주고, 그 다음에 이제 누래지거나 이제 색깔이 변하면 항생제하고 소염제를 준단 말이에요. 예. 근데 항생제하고 소염제는 내가 누누이 말씀드렸다시피 바이러스를 잡을 수 있는 애가 아니에요. 단지 몸에 염증 반응을 가라앉혀 주는 건데, 생각을 해보시면 내 몸에서 나는 모든 반응은 나를 보호하기 위한 반응이에요. 그래서 콧물 나는 건 냉기를 빼는 거라고 말씀을 드렸단 말이에요. 근데 콧물약으로 콧물을 딱 막아 먹으면 이 냉기는 어디로 갈까요? 그냥 몸에 쌓이죠. 그래서 체온을 낮추는 원인이 돼요. 그래서 약을 많이 먹으면 체온 낮아진다는 게 그래서 그렇고요. 또 몸에서 막 염증이 일어나는 것들은 어차피 균을 못 잡아요. 그냥 염증을 이렇게 눌러버리면 누른 동안에 내 자생력으로, 내 자체 면역력으로 이거를 극복하는 거지. 그러니까 감기 걸린 동안 증상을 완화시켜 내가 생활하기 편하게 좀 덜 힘들게 만들어주는 게 약이라고 생각을 하시면 되세요. 약은 절대 감기를 잡을 수가 없어요. 내가 감기약 먹고 일주일 만에 나았으면 내 면역력을 칭찬하셔야 되세요. 그런데 내가 면역력이 별로 안 좋으면 좀 왔다 갔다를 계속 지지부진 감기가 오래 가는 거거든요. 근데 아로마는 바이러스를 굉장히 빠르게 잡잖아요. 그래서 오히려 바이러스라는 약보다는 오일이 빨라요. 그리고 이제 내가 일단 감기가 걸려서 발향을 해야 돼. 그러면 보통 이파리 계열 오일, 도테라에서 보통 이렇게 초록 색깔 나온 애들이, 이파리에서 추출한 애들은 다 좋잖아요. 여러분들 아시다시피 나무에서 이파리는 대사를 하고 호흡을 하는 곳이기 때문에 이파리에서 추출한 모든 오일은 호흡기에 좋아요. 제일 많이 쓰는 게 사실은 이지에어죠. 이거 다 모아놓은 거 이지에어라고 보시면 되는데, 이지에 들어있는 게 유칼립투스, 페퍼민트, 멜라루카, 라벤사라, 레몬, 카다몬 들었어요. 그러니까 시트러스 들어있고요, 이파리가 왕창 들어있고요, 진정시킨 라벤더 들어있고요, 심지어 향신료인 카다몬까지 들어있단 말이에요. 그러니까 어떻게 보면 이거 제가 오일 좀 이따만큼 꺼내놨거든요. 보이세요? 제가 오일 이따만큼 꺼내놨는데, 이 이따만큼 꺼내는 오일 중에서 엄선해서 엄선해서 모아놓은 게 이지에어라고 생각하시면 맞을 것 같아요. 그래서 이지에어를 100개 기본으로 깔고 발향을 하는데, 저는 개인적으로 유칼립투스를 굉장히 좋아하지만 페퍼민트를 좋아하시는 분들도 계시니까 본인이 좋아하는 거 발향을 초기에는 하시면 좋겠고, 그냥 무난하게는 그냥 온가드하고 이지에어 같이 발향하시면, 면역불량이 뜨거운 오일이고요. 그 다음에 향신료 많이 들어있고요. 여기 이파리 호흡기에 좋은 호흡기 블렌드 두 가지 발향하는 게 가장 무난하긴 하세요. 근데 나는 온가드 향이 그냥 그렇고 잘 때 좀 너무 아주 시원하게 자고 싶어 하시면 이지에어와 유칼리 혹은 유지에어와 페퍼 권장하고요. 코 막혔을 때 되게 좋고요. 콧물이 너무 질질 나요. 누워서 질질질 흘러. 그러면 제가 권하는 게 이지어와 멜라루카 권해요. 멜라루카를 코에서 바르시면 분비물이 좀 주세요. 이렇게 권하는데 향이 별로 안 좋아요. 그러면 여기다 시트러스 하나 끼워서 오렌지나 레몬 같은 거 끼워서 같이 해주시면 좋은데, 약간 열감이 있을 때는 오렌지보다는 레몬이 훨씬 시원하세요. 그렇게 쓰시면 되고, 저는 개인적으로 시베리안 포도 굉장히 시원하더라고요. 시베리안 포도 많이 쓰시고요. 여러분들 배웠다시피 로즈마리에도 18신유월이 되게 많이 있어서 호흡기에 쓰기 되게 좋은 오일이라서, 개인적으로 로즈마리 향을 좋아하시는 분들은 이 유칼리나 페퍼 대신 로즈마리도 괜찮고요. 그 다음에 그냥 나 너무 얘들 너무 세, 너무 화해서 싫어 이렇게 그냥 은은하게 시원했으면 좋겠어 하면 사이프러스 정도 권장해 드려요.
그래서 이게 발향할 수 있는, 발향하고 바른 애들, 그 이파리 계열 오일들은 대부분 다 열을 다 내려주기 때문에 바르시면 시원하세요. 평소에 바르면 아무 느낌이 없지만 내가 열감이 좀 있을 때는 바르시면 되게 시원한 애들이 이 이파리 계열 애들이라고 생각을 하시면 돼요. 그리고 이제 향신료는 아까 말했다시피 내가 시나몬이나 클로브가 없어. 그러면 오레가노도 괜찮으세요? 클로브 대신 오레가노도 괜찮고요. 클로브 대신 진저도 괜찮아요. 그리고 뭐 투메릭도 괜찮고요. 어떤 분들은 코파이바, 투메릭, 진저 드시는 분도 봤어요. 그러니까 뭐 이런 식으로 이렇게 조합해서 드시면 굉장히 좋을 것 같아요, 선생님들. 일반적인 이제 감기였고요. 이제 비염이다. 그럼 이제 기본 얘 만성 질환이에요. 물론 내가 가을에 찬바람 불 때 도지긴 하지만 얘는 내가 늘 갈고 사는 애인 거예요. 덜하고 더하고 그 차이인 거지 쭉 가는 게 비염인데, 그 한의학에서 보면 아토피하고 비염은 똑같아요. 그러니까 그 처치하는 게 굉장히 비슷해요. 단지 비염 처치에 플러스 피부에 바르는 것까지 하는 게 아토피고요. 피부만 빼면 비염이에요. 그래서 아까 말했다시피 호흡기하고 대장, 피부는 같은 경락이고 더 나아가 위장과 같은 경락이지만 위장은 좀 어쨌든 얘네 셋은 하나라고 봐요. 그래서 호흡기가 안 좋은 애들은 피부도 별로 안 좋고요. 변도 안 좋고요. 변 안 좋은 애들이 감기 잘 걸리고요. 그래요. 요 세 가지는 같이 간다고 보시면 되세요. 그래서 내가 비염에 걸렸던 아토피가 있던 발향은 필수세요. 호흡기 관리는 필수시고요. 그 다음에 내가 비염이 있다? 그러면 장 관리도 정말 필수세요. 장이 대부분 다 안 좋아요. 그러니까 보통 그 만성 질환은 면역의 문제고, 면역력을 가장 빨리 잡아주는 게 소화기를 잡아주는 거거든요. 그래서 보통 뭔 얘기하다가 저 비염이 있는 애들은 소화기와 대장을 같이 잡아요. 그래서 많이 쓰는 게 다이제스트제나 젠제스트 그 타블렛 또는 테라제도 많이 나왔죠. 예, 그런 거 다이제스트, 이 소화기 계통은 쭉 드셔지는 게 좋고, 이 다이제스트제는 대장에도 좋아요. 근데 난 다이제는 못 먹겠어. 이 향이 진짜 약으로 먹어도 얘는 못 먹겠어 하시는 분들은 페퍼민트 괜찮아요. 페퍼민트가 소화 강장제이며 대장에 굉장히 좋고 폐에 좋으니까 이거는 두루두루 비염 있는 애들한테는 가장 필수품이 페퍼민트고, 거기에 들어있는 이지에어도 이제 필수품이겠죠. 그러니까 페퍼민트 비들렛 꾸준하게 먹고, 페퍼를 그냥 물에 타 먹기는 좀 센 것 같아요. 한 방울은 괜찮은데 서너 방울, 감기라고 서너 방울을 드시면 되게 맵고 순간 호흡기가 이렇게 확 전 잡혀요. 확 수축해서 순간 하고 숨이 막힐 때가 있어요. 많이 먹으면. 그래서 저는 페퍼민트는 원액으로 잘 안 먹고 캡슐로 먹거나 비델렛을 삼켜버리거든요. 많이 먹어야 되면. 그래서 그렇게 드시면 좋을 것 같고요. 그리고 대장 관리는 유산균을 정말 꼭 드셔주셨으면 좋겠어요. 그래서 유산균을 내가 일반적 정상인이 하루에 하나고요. 내가 호흡기가 안 좋아, 피부가 안 좋아 하면 두세 개, 뭐 서너 개, 네다섯 개, 한 몇 달, 심할 때는 그렇게 드셔주는 게 좋고, 좀 괜찮을 땐 줄였다가 다시 혹시 심할 때 다시 먹고, 이런 식으로 해서 좀 많이 좀 때려 넣어 주시는 게 유산균이 좀 필요한 것 같아요, 선생님들. 그리고 당연히 소화기 관련되니까 배는 따뜻해야 되고 목도 따뜻해야 하겠죠. 그렇게 해주시면 비염은 그렇게까지. 그래서 제가 이제 보통 이런 만성 질환이나 계절성 질환에 칠 때 제가 꼭 권해드리는 게 두 가지가 있어요. 트라이지하고 온가드 소프트젤. 여기 있다. 잠깐만요. 제가 꼭 권해드리는 게 이 트라이지예요. 얘가 라벤더, 레몬, 페퍼민트가 주성분이고요. 거기에 한국의 유효 성분 넣어 들어와야 하니까 여기에다 프로폴리스 400mg 들어있어요. 프로폴리스 600mg을 저 아는 언니가 도깨비 시장 가서 사봤더니
6만 얼마라던가? 되게 비싸게 하더라고요. 근데 400ml 들어있고 요거 3만원인가? 얼마 안 하잖아요. 요거 사서 드시면 생각보다 잘 잡히더라고요. 저희 아들도 먹더라고요. 우리 아들 잘 안 먹는데 이거 진짜 가끔, 아주 가끔 가끔 비염이 도져요. 걔는 요즘 무리한 다이어트 중이라 말을 안 들으니까. 예, 트라이즈 먹고요. 그 다음에 단기간에 면역력을 높여야 나으니까 제가 권하는 게 소프트제. 내가 환절기에 이렇게 만성질환이 이렇게 시기적으로 튼다. 아니 갑자기 만성이 시작됐다. 그럼 제가 요거 한 2달 정도를, 이게 하루에 2알 먹는 건데 한 4알 정도씩 꾸준하게 한 2달만 먹으라고 얘기해요. 근데 얘는 뭐 꾸준히 먹는, 내가 면역이 아주 약하지 않으면 꾸준하게 먹는 애는 아니고 내가 필요할 때 한두 달 바짝 먹어주는 애라고 생각을 하시면 되고, 얘도 마찬가지. 알러지가 떴다. 요거 2개는 필수품이라고 보시면 돼요. 오일, 여러분들이 아무리 내가 많이 아프다고 오일을 많이 먹을 수 있는 건 아니잖아요. 간에 부담도 되고, 그래서 오일 많이 먹으면 왠지 이게 뭐 좀 찝찝하잖아요. 아, 이렇게 먹어도 되나? 사실 근데 몸이 그렇게 아플 때는 그렇게 먹어도 괜찮더라고요. 네, 경희님 안녕하세요. 되게 신기한 게, 제가 막 급해서 막 그냥 막 오래간을 가끔 이렇게 너무 아프면 뭐 이렇게 페놀이고 뭐 가리하면서 원에 가끔 처바를 때가 있거든요. 근데 그럴 때는 또 괜찮아요. 안 아파. 근데 평소에 바르면 되게 아픈데 잠시 이게 절박함에 통하는 건가 봐. 근데 또 낫고 바르면 아파요. 되게 신기해요. 어쨌든 그래서 근데 그렇긴 하지만 그래도 어느 이상은 못 먹어요. 그때 같이 드셔주면 시너지가 나는 애들이 얘네들이라고 보시면 되세요. 여기 온가드 소프트 젤에는 온가드만 들어있는 게 아니고 블랙페퍼 향신료죠, 추가되어 있고요. 그 다음에 오레가노 향신료, 뜨거운 향신료잖아요. 2개 다 그거 다 들어있고요. 심지어 굉장히 뜨겁고 면역력에 아주 센 멜리사까지 들어있으니까 그냥 온가드를 이렇게 퍼 드시는 것보다는 이거 드시는 게 좀 효율적이긴 하실 것 같고요. 여기는 프로폴리스까지 들어있으니까 따로 프로폴리스 안 드셔도 된다는 거. 그래서 여러분들 비염은 정말 열심히 관리하시면 없어지거든요. 그래서 내가 항상 훌쩍거려. 집에서는 디퓨저 하고 뭘 챙겨 먹고 할 수 있는, 내가 외출을 해야 돼. 내가 출근을 해야 돼. 그러면 멜라루카 터치나 이지에어 터치, 어디가 이지에어 터치, 둘 중에 하나 얼굴에 발라도 별로 따갑지 않아. 둘 중에 호불호가 좀 가려요. 어떤 사람은 멜라가 괜찮고, 어떤 얘가 화해서 싫고 얘가 시원하다고 하시는 분 있고, 어떤 분 얘가 따갑다고 얘가 좋다고 하시는 분 있어요. 그건 뭐 마음대로 쓰시는데, 요거 2개 중에 하나 갖고 다니시면서 여기 삼각존을 꼼꼼하게 발라주세요. 전 멜라루카 터치가 좋아요. 이렇게 요 삼각존을 요만큼을 빈틈없이 발라요, 선생님. 이렇게 빈틈없이 수시로 발라주셔야 돼요. 하루에 10번 이상 바른다고 생각하고 수시로 바르시면 비용 굉장히 많이 좋아지세요. 그리고 심지어 이 멜라루카 터치는 제가 좋아하는 이유가 뭐냐면, 제가 알러지가 좀 있어요. 그러니까 되게 많이 좋아졌는데 그래도 가끔 알러지가 한 번씩 튀어요. 물론 심하게 올라오지는 않는데 그 중에 한 증상이 코에 점막이 부어서 코가 막혀요. 감기도 아닌데 그냥 괜시리 코가 막힐 때가 있어요. 그러면 제가 멜라루카 터치를 바르면 한 2분 안에 그냥 코가 뻥 뚫려요. 저는 페파보다 잘 뚫리더라고. 부어서 그런 거야, 나는. 그래서 이렇게 삼각존을 둘 중에 마음에 드는 걸로, 자극이 덜 가는 걸로 해서 꼼꼼하게 수시로 발라주시면 비염에 진짜 좋아요, 선생님들. 그래서 그렇게 꼭 해보세요. 그래서 어렵진 않아요. 근데 이런 거지. 심할 땐 열심히 하는데 심하지 않으면 안 해요. 그러니까 보통 내가 내 몸이면 조절이 가능하고, 우리 조리도 좋아 쓰는 거니까 난 좋아 쓰는데, 식구들 특히 애들이나 남편 같은 경우는 좀 괜찮은 것 같으면 안 해. 그죠? 그럼 냅두세요.
거기다 에너지 쓰지 마. 에너지 쓰면 뭐 하겠어. 힘들어. 어차피 안 쓸 거잖아. 그죠? 예. 그냥 살만한 거지. 살만한가 보다 하고 내비두시고요. 또 심해지면 쓰고요. 본인이 이 살만한 상태보다 더 나은 상태를 원하면 본인이 써요. 왜? 경험해 봤으니까. 그러니까 내비두세요. 저는 뭐 애들한테 강요하지 않아요. 그냥 감기 걸렸네, 비들레 저기 있다, 뭐 아니면 사탕 저기 있다, 뭐 오일 발양했니? 이렇게 물어보면 뭐 하면 했어. 그래서 안 해도 돼, 괜찮아. 이러면 아 이거 살만하구나. 이러고 저는 터치 안 해요. 사춘기 애들 무서워요. 저 우리 둘째가 사춘기예요. 그리고 큰아들은 컨디션 나쁠 때 건드리면 혼나요. 그래서 쟤네들은 잘 안 건드려요. 그리고 이제 가끔 이러신 분들 계세요. 멜라르카 터치도 했고 이지오 터치도 했는데도 안 들어요 하시는 분들 가끔 계세요. 그러신 분들은 아주 특이하게 나이젠 터치를 바르면 나아요. 얘가 따뜻하거든요. 근데 페퍼가 들어서 시원해. 느낌이 시원하게 따뜻한 애들이에요. 얘 바르면 좋아지시는 분들 계세요. 그래서 여러분들 이제 비염이 있으시거나 하시면 요 세 개는 써보시고 본인한테 맞는 걸 찾으세요. 어떤 느낌일 때 못 쓰고 뭐 한다. 요거 셋 중에 찾으시면 되세요. 요거만 세 개 꾸준하게 잘 바르셔도 비염은 참 많이 좋아지시고, 이렇게 온가드나 향신료 드시는 건 면역력 때문에 드시는 거, 몸 따뜻하게 해주고 증상을 좀 완화시키고 몸을 좀 편하게 하고 면역력을 올리기 위해 쓴다고 생각을 하시면 맞으세요. 그렇게 써주시면 되세요.